মুসলমান। চাচা, বাবা, আপনারার গেছে, ভাইয়াইন, আপনারার গেছে আমার দাবি, আমি যেন, আমি মুসলমান, আমি নমাজও পড়ি, রোজাও রাখি, হজও করছি, জকাতও দিছি। অইলে রে বা বাবা, তুতাখান আমার বন্ধ অয় না। ই তুতা ইখান বড় স্পিরিটর লাখান। আছে না নি? ই খালি মিছা মাত মাতে মুখে। মুখে মিছা মাতে কিলা? মুখে মিছা মাতা। ভাইরে, কাইল গেছলাম রে ভাই সিলেট। আর গিয়া দেখি রে ভাই, এক গুয়াল উঠিছে রে বা। 11,000 টেকা দি একটা গুয়াল আনছি। আল্লায় আমারে 20, 25, 30, 40 হাজার টেকার গুয়াল খাওয়াইছইন, কিন্তু অত মজার খানি খাইছি না। তার বাপর মুড় হুতনো তনে উঠিছে না। আর হাওড়া মানুষ আপনারা বইছইন তে ও লেট লেটা গফ দের, হে বুলে গিয়া গুয়াল আনিলিছে। ইতা বেশ মাত্রা মানুষ সমাজো আছইন না নাই? যে মানষে হাফিজুল লিসান, তার জিব্বারে সংযত রাখলো, এই মানুষটা কু আনফুসাকুম, আল্লায় কইন বাঁচো, এ মানুষটা জাহান্নামর আগুইন তনে বাঁচলো। আর যে মানষর জবান সব সময় খালি অউ জাতর মিছা মাতর ধরুকা, সব সময় তার মিছা মাতে, তার মুখখানরে ধরুকা তাউয়া করি থই রাখছে, ই মানুষ দুজখর অ্যান্টি করাপশন মামলার আসামি, পড়ুকা নাউজুবিল্লাহ। এমন এক দুজখো হামাইবা, আল্লায় জিগাইবা, "ওমা আদরাকা মা সাকার।" সাকার দুজখ চিনো নি? লা তুবকি, বাকি রাখে না। ওয়ালা তাজার, ফিসকি যাইতেও দেয় না। লাওয়াহাতুল লিল বাশার। চেং মাছরে অউ যেন বেটিন্তে বেড়িত লাগাইয়া আর ফুড়িয়া এসে চাটনি বান্ধায়। তেড়া থাকে যুদি তে সিধা, সিধা অইলে তেড়া ইগু এমনে নরম অইয়া হিজিয়া থাকে। অলা যেমন সারা শরীলর খাল বাকল ফালাইয়া ফিসকিয়া আমি ডাট্টা থাকে, জলসি যাইবো। আলাইহা তিসআতা আশার, কুরআনো আল্লায় দলিল দেইন, 19 জন দুজখর দারোগা আল্লায় রেডি করছইন। ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা। এই ফিরিস্তা অকলে এরার উপরে অধিক পরিমাণে ধরুকা কিতা করবা, ধরুকা কষ্ট দিতে থাকবা। এই কষ্টর ভয়ে যে মানষে তার ঠুটখানরে, জিব্বাটারে বাঁচাইয়া রাখতো পারছে, আমার আল্লাহ রাব্বুল আলামিনে ফরমাইন, "কু আনফুসাকুম", এ মানুষ দুজখ তনে বাঁচছে, পড়ুকা সুবহানাল্লাহ। এখন আমি বলে আমার মুখ দি বুলে মিছা মাত কিতা? মিছা মাত, ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন। মার পেটো যেলা সন্তানর জন্ম অয়, মিছা মাতর পেটো তনে কবিরা, সগিরা, শিরিক, বেদাত, কুফরি, ফাসিকি, নেফাকি, সব গুনার জন্ম অয়। অউ ডরে যে মানষে হাফিজুল লিসান তার জিব্বারে সংযত রাখলো, কু আনফুসাকুম, আল্লার জাহান্নাম তনে মানুষ বাঁচলো। পড়ুকা সুবহানাল্লাহ। আমার মাঝে ত্রুটি আছে, আমি নমাজ পড়ি রে বো, রোজাও রাখি, হজও করছি, জকাতও দিছি, হকলতা ঠিক, কিন্তু মিছা মাত মাতি। আচ্ছা, আমি এবার দুনিয়ার হকল জিনিস করতাম পারি, দুগুদি মাইর লাগাইতাম পারি, টেরও অইতা নায়। বুলে কিলা? শয়তানে একদিন লাইন পাইছে না কুন্তা। শয়তানে কুনুবায় লাইন না পাইয়া একদিন গিয়া কয় রে, "অউ বাড়িত মাইর লাগাইতাম পারছি না, আইজকু দেখি একটা চান্স পাইনি।" হে লইয়া গেছে মধু তুড়া বা গুড় তুড়া, নিয়াও লাগাইছে একজনর বেড়ে দিয়া। তে যেমনে বেড়েদি গুড় অলাইন লাগাইছে, তে গুড় দেখি মজা পাইয়া আইছইন ফিফড়া কতগুলি। ইগুইন্তে গিয়া লাগছইন খাওয়াত। ফিফড়া দেখি আইছে আলি একটা, টিকটিকি। ইগি আইয়া লাগি গেছে গি ধরুকা কুমটানিত। টিকটিকিরে দেখি আইছে ধরুকা অউ বাড়ির ফারো এক জোড়া। অগুইন্তে আইয়া চাই কুমটাইলিতা। অউ ফারো দেখাত লাগিয়া, ফারোর বড় লোভ অইলো গি ধরুকা বিলাই, দেখলে ইগুরে জাফটা মারে। চাইছে ফারোয় উড়াউড়ি কররা টিকটিকি খাইতো, আর বিলাই যে আছিল, হিগিয়ে গিয়া ফারোর ধরিলিছে ফোনা বায় দিয়া, ধরিয়া ফাক এখান ছুটাইয়া লাইছে। এখন যার মেকুর আছিল, বিলাই আছিল, হে দেখরায় নি আমার ফারো মারিলিছে তোর বিলাইয়ে, দিছে তুলি বিলাইরে বাড়ি। না, অউ বিলাইরে দেখি আইছে দৌড়র দৌড় খে কুত্তা। আর যেমনে কুত্তা আইছে, কুত্তায় আর বিলাইয়ে মাইর লাগছইন, গর্দনাত ধরিয়া কুত্তায় বিলাইরে আছাড়িলার। আমার অত মায়ার বিলাই ইগু মারি ফেলাই দের তোর কুত্তায়। কইয়াউ আর দুইও গিরস্ত একখানো খাড়া, খাড়া খাড়ার মাঝে উবাইয়াউ আর দুইওজনে লাঠি দি বাড়াবাড়ি করি দুইজন, দুইও বায়দি খুনাখুনি শুরু আরম্ভ অইলো। তে শয়তানে পারে নি এজরা মজার কুন্তা লাগাইলে মানষরে খুনাখুনি করতো পারে নি? ইয়া বানি আদামা আল্লা তা'বুদুশ শাইতানা ইন্নাহু লাকুম আদুউম মুবিন। হে আদমের সন্তান, দুনিয়ার মানুষ অকল, তুমিতাইন এক কাম করো, يا بني آدم ألا تعبدوا الشيطان, চাইও শয়তানর ইবাদত করবায়। إنه لكم عدو مبين, মুমিনর ঘোর দুশমন অইলো শয়তান। সুতরাং وأن اعبدوني, তুমরা আমার ইবাদত করো, هذا صراط مستقيم, অটা অইবো তুমারতানর সহজ এবং সরল পথ। আর قوا أنفسكم, অউ কাম করলে তুমিতাইন নিজে বাঁচবায়, وأهليكم نارا, তুমরার পরিবার দুজখ তনে বাঁচবা। পড়উক্কা সুবহানাল্লাহ।